హలో ఫ్రెండ్స్, ఈరోజు నా బ్యాక్గ్రౌండ్ చూస్తే మీకు అర్థమైపోయి ఉంటుంది ఈరోజు టాపిక్ ఏంటో. స్నో డే. చిక్ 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 చూడండి, వాల్. మార్నింగ్ వ్యూ చాలా బాగుంది కదా. నిన్న నైట్ అంతా ఫుల్గా స్నో పడిపోయింది కదా. ఇలా ఉందన్నమాట ఇప్పుడు సిచ్యుయేషన్. కార్ మొత్తం ఫుల్ అయిపోయింది. అది కారు నాకు క్లీన్ చేద్దామని చెప్పేసి నేను చేయనా చెప్పు ఎలా చేయాలో, నేను చూసి నేను చేస్తా. వావ్ వావ్ ఎంత బాగుంది మా. ఓ ఎంత పట్టిందో అసలు స్నో. ఏడుస్తున్నట్టుంది మాది, ఏడుస్తుంది అది. అసలు మామూలుగా పట్టలేదు స్నో. మమ్మీ నేను కొంచెం చేస్తా, తీసుకో ఇది. మమ్మీ ఎట్లా పోవాలి, నేను ఇందులో మునిగిపోతాను. ఇటు నుంచి వెనక చెయ్యి, అదే చేయాలని అది అందదు. ఇట్రా, ఇటు వచ్చి చెయ్యి. అందదు ఉంటావు పొట్టి అని చెప్తున్నావు కదా. చెప్పాలా? వెళ్ళు. కదలట్లా అసలు. మరి అవును, అంతే ఉంటా. ఎంత గట్టిగా ఉంది ఏంటి? ఆ మిర్రర్ మీద గట్టిగా అనకు, అట్లా పోతుంది. అది గట్టిగా ఇట్లా తోసేయి. అరే, అట్లా ఎవరైనా చేస్తారా అసలు? అంటే కొంచెం లూజ్ అవుతే సరే, అటు సైడ్కి వెళ్ళి సైడ్స్ తీసేయి క్లియర్గా, నీకు కరెక్ట్ పోతుంది. అబ్బా, ఇటు సైడ్ అసలు తొక్కాలనిపించట్లేదు మా. తొక్కకుండా ఏం చేస్తారు? చూడు అసలు ఎంత బాగుందో చూడు అసలు. నేను నడిచి చూపినా? ఖరాబ్ చేయడం ఎందుకు, మస్తు ఉంది కదా. వావ్, ఎంత సాటిస్ఫైయింగ్ ఉందో ఇది ఇట్లా తీస్తుంటే. యాక్చువల్గా కొంచెం క్లియర్గా పోతుంది, యాక్చువల్గా పట్టేస్తుంది గట్టిగా. ఓ, ప్రిన్సెస్ ఆన్ బోర్డ్. ఎస్, మై ప్రిన్సెస్ ఆన్ బోర్డ్. ఇప్పుడు లేదంతే, లోపల ఉన్నాయి. మమ్మీ అస్సలు అంటే అసలు తొక్కాలనిపించట్లా. కూర్చో అందులో. మరి ఎలా పడుతుంది దొరుకుతుందా? ఇంకా క్లియర్గా పోతుంది, రోజు ఇట్లా పోదు, పట్టేస్తారు మంచిగా. దాంతో స్క్రాచ్ చేయాల్సి వస్తుంది. ఇరగొట్టినావా? ఇరగల
ప్రపంచం నువ్వు తప్ప ఓవర్ క్లీన్ చేయరు అట్లా కారు. యా సంథింగ్ డిఫరెంట్గా ఉండాలి కదా ఏదైనా. చిన్నగా నా మీద పడు. నా వే ఆఫ్ స్టైల్లో నేను కింద పడు. ఎలాగో కార్ క్లీన్ చేసావుగా, బయటికి వెళ్దామా? ఊరికి అలా డ్రైవ్కి. ఎక్కువ చెయ్యకుమా, నీకు వినిపించింది తెలుసు నాకు. దిగను కిందికి, అస్సలు దిగను. జస్ట్ అలా డ్రైవ్కి వెళ్ళేసి వద్దాం, వ్యూ చూద్దాం. ఓకేనా? థ్యాంక్ యూ. బయటికి వెళ్ళకపోయినా కానీ ఇక్కడ స్నో పడిన తర్వాత కార్ మాత్రం పక్కా క్లీన్ చేసుకోవాలి. లేదు అని అంటే స్నో చాలా హెవీ వెయిట్ ఉంటుందంట, నాగన్నారు. సో నాకు చెప్పింది ఏంటి అని అంటే, క్లీన్ చేయకపోతే అంత స్నో వెహికల్ మీద ఉంటే వెహికల్ అణిగిపోతుంది అని అన్నాడు. అది సీరియస్గా చెప్పాడా లేకపోతే నన్ను ఏమంటారు కామెడీకి నాతో అన్నారా, నాకు రీజన్ అయితే కరెక్ట్గా తెలియదు. క్లీన్ చేయడానికి వెళ్తున్నాను అని అంటే, బయటికి వెళ్ళట్లేదు కదా ఎందుకు అవసరమా ఇప్పుడు అని అంటే అలా చెప్పాడు. లేకపోతే అది కార్ ఇలా ఏమంటారు అణిగిపోతుంది, వెయిట్ ఎక్కువ ఉంటుంది స్నో అని చెప్పేసి. ఎలాగో క్లీన్ చేశాడు కదా, మనం కూడా ఒక రైడ్ వేసుకుంటే మనం వీడియో తీయచ్చు మంచిగా. అందుకని చెప్పి నేను కూడా నో అనలేదు. రీజన్ ఏదైనా క్లీన్ అయితే చేస్తే బయటికి వెళ్ళొచ్చు. సరే నేను లోపలికి వెళ్తున్నా. Look at the view. Wow. భలేగా ఉంది కదా. కొంచెం స్లోగా వెళ్తే ఏమైనా కనిపిస్తుందేమో. మొత్తం వావ్, బ్యూటిఫుల్. స్నో అది మొత్తము ల్యాండ్, అది మొత్తం లాండ్ లాగా ఉంటుండే ఇంత ముందు, మొత్తం ఫిల్ అయిపోయింది. వావ్, భలే ఉంది కదా. వావ్ వావ్, nature is very beautiful. How అది మొత్తం స్నోనే. ఎంత బ్యూటిఫుల్ ఉందో. గ్లౌజ్ కూడా వేసుకోలే, ఎక్కువసేపు అట్లా ఆడకు మళ్ళా గోల్డ్ ఈక్వల్ అవుతుంది. మళ్ళీ పట్టుకుని వదిలేయమంటే చాలా సేపు పట్టుకోకు. మరి ఎట్లా ఉంది అట్లా ఉంది మరి చల్లగలే. చాలేదా?
నా కోసము కార్ ఆపాడు. మీ ఇంటికి గీసి షూట్ చేస్తున్నా. కార్లో వెళ్తుంటే క్లారిటీ రావట్లేదు అసలు. అందుకే కానీ చాలా చల్లగా ఉంది. చల్లగా ఉందని చెప్తే పెడతాడు. టీనీడు అవసరమా అంటాడనమాట. ఏదైనా అవసరమే కదా, ఫ్రెండ్స్ అందరూ వీడియో చూస్తారు. అట్లీస్ట్ ఫీలింగ్స్ షేర్ చేసుకోవచ్చు కదా అందరితో.